މިއަދަކީ ދައްމާމުގާ އުފާވެރި ޗުއްޓީ ދުވަސްކޮޅެއް ހޭދަކޮށްލުމަށްފަހު ރިޔާޒަށް އެނބުރި ދިޔުމުގެ ދުވަސް. އަހަރެންގެ ކާރުގާ ރިޔާޒުން ދައްމާމަށް ދިޔުމަށް އޮންނަ ހައިވޭގާ ދަތުރު ފަށާފިން. އަހަރެންނާއެކު އަހަރެންގެ އެއްބަނޑު އެއްބަފާ ތިން އުޚްތުން ވެސް ކާރަށް އެރި. ކާރަށް ހަމަ އެރުމާއެކު، ދަތުރު ދުޢާ ކުރުމާ، ﷲގެ ޛިކުރު ކުރުމުގެ ބަދަލުގާ، ޝައިޠާނާ އޭނާގެ ދުންމާރީގެ އަޑު އަހަރެންނަށް ޒީނަތްތެރިކޮށްދިން. އަވަސް އަވަހަށް ލަވަޖަހާ ސެޓު ހުޅުވާލާ، ބާރު ބާރަށް ލަވަޖަހަން ފެށިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އަހަރެންގެ ތިން އުޚްތުންކުރެ އެއް އުޚްތަކީ ޞާލިޙު، ހެޔޮލަފާ، އަޅުވެރި، ﷲއަށް ޛިކުރުކޮށް އުޅޭ ކުއްޖެއް. ﷲގެ ޙައްދުތަކަށް ރައްކާތެރިވާ އުޚްތެއް. ބާޠިލުގެ އަޑު ނޭހުމަށާ ޙައްޤު އަޑު އެހުމަށް އަހަރެންނަށް އެ އުޚްތު ނަޞޭޙަތްތެރިވަމުން ދިޔަ. އެހެނަސް އަހަރެން އެކަމާ އަޅައެއް ނުލަން. އަދި އެ އުޚްތުގެ އެދުމަށް އިންކާރުކޮށް، އަޑުގެ ނެތްތަނަށް ލަވަޖަހަމުން ގެންދިޔައިން. އަހަރެންގެ އަނެއް ދެ އުޚްތުން ވެސް އަހަރެންނަށް ހިތްވަރު ދިން. އަހަރެންގެ އެ އުޚްތު ނުހަނު އާދޭހާއެކު ﷲގެ ޛިކުރު ކުރުމަށާ، ލަވަޔާ މިޔުޒިކު އަޑުނޭހުމަށް އަހަރެންނަށް ތަކުރާރުކޮށް އެދެމުން ދިޔަ. އަހަރެން ހަމަ ގަސްތުގާ އެކަމަށް އިންކާރުކޮށް ޖެއްސުން ކުރިން. އަދި އަހަރެމެން ތިން ކުދިން ވެގެން އެ އުޚްތަށް މަލާމާތްކޮށް، ކަޓު އަންހެނެކޭ، ތަހުޒީބު ނުވާ ކުއްޖެކޭ ކިޔާ ވާހަކަތައް ދައްކާ ހެދިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އަހަރެން އެ އުޚްތަށް މަލާމާތާ ފުރައްސާރަކޮށް އިންކާރު ކުރަމުން އަހަރެން ބުނިން. މިފަދަ ހާލެއްގާ ހައިވޭއެއްގާ ނޫން ނަމަ، މިތާ މަގުމައްޗަށް ތިޔަ އަންހެނާ ބާލާނަން. އެންމެ ފަހުން އަހަރެމެންގެ މަލާމާތާ ފުރައްސާރުގެ އަޑުތަކާ އެކުގާ އެ އުޚްތާ ރޯން ފެށި. ގިސްލާފާ ރޮމުން ދިޔަ. އަހަރެމެންގެ އިންކާރު ކުރުމާ، އަހަރެމެންގެ އުރުދުމުގެ މައްޗަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ހަމަ ކުއްލިއަކަށް އަޑުގެ ނެތްތަނަށް ލަވަޖަހަމުން، އެހާ ބާރުމިނުގާ ހައިވޭގާ ދުއްވާފާ ދިޔަ ކާރުގެ އެއްފުރޮޅު ފަޅާގެން ހިނގައްޖެ. ހަމަ އެއާއެކު ކާރު މަގުން ކައްސާލި. ކައިރިފަށުގާ ޖަހާފާ ހުރި ދަގަނޑުތަކުގާ ޖެހި ކާރު ވިއްސާގެން ގޮސް އެތައް ބުރެއް އަޅާފާ މަތިފުށް ދަށަށް ދަށްފުށް މައްޗަށް ޖެހުނު. މަތިވެރިވަންތަ ހައިބަ ލިބިވޮޑިގެންވާ ﷲ ތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް ނޭނގޭ ފަދަ ބިރުވެރި ޙާލަތަކަށް އަހަރެމެންގެ ޙާލަތު ބަދަލުވެއްޖެ. އިސާހިތަކު އަހަރެމެންގެ ފުރޮޅާލާފާވާ ކާރު ކައިރިއަށް މީހުންތައް ޖަމާވި. އަދި ބިއްލޫރިތައް ތަޅާލާގެން އެގޮތް މިގޮތުން އަހަރެމެން ކާރުން ނެރެފި. އެހެން ނަމަވެސް ކަންތައްތައް ވެގެންދިޔައީ ކޮން ފަދައަކުންކަން އެނގިލައްވާތޯ. އަހަރެމެން އެންމެން ވެސް ސަލާމަތްކަމާއެކު ކާރުން ނެރެވުނު. އެކަމަކު، އެ ޞާލިޙު ނަޞޭޙަތްތެރިވަމުންދިޔަ ތަޤްވާވެރި އަޅުވެރި އުޚްތު ފިޔަވާ. އަހަރެމެން ފުރައްސާރަކޮށް ހެދި ޞާލިޙު އުޚްތު މަރުވީ. إنا لله وإنا إليه راجعون. އެ ނަފްސަށް ކުޅަދާނަވި މިންވަރަށް މުންކަރާތް މަނާކުރުމަށްފަހު، ޙައްޤަށް ދަޢުވަތު ދިނުމަށްފަހު، އިތުރަށް ބާޠިލުގެ އަޑު ނޭހުމަށް، އެ އުޚްތުގެ މި އަޚާއާ ބާކީ އުޚްތުން ﷲއަށް އުރެދޭތަން ދުށުމަށް ނުބަހައްޓަވާ، ﷲ އެ އިލާހުގެ ޙަޟްރަތަށް އެ އުޚްތުގެ ފުރާނަ ގެންދެވި. އެއީ ޝަހީދުންގެ ތެރޭގާ ހިމެނިގެން ދާނޭ މާތް އުޚްތެއްކަމަށްވުމަށް އަހަރެން އެދެން. އަދި އެކަމަށް ދުޢާ ކުރަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އަހަރެންގެ ޙާލަކީތޯ؟ އަހަރެން، އަހަރެންގެ އަމިއްލަ ނަފްސާމެދު ހިތާމަކޮށް ރުއިން. އެއީ އަހަރެންގެ އެ އުޚްތުގެ މަރުގެ ހިތާމަޔަށްވުރެ ބޮޑަށް. އަހަރެންނަށް ޣާފިލުވެފާވާ މިންވަރާމެދު ހިތާމަކުރިން. އެވަގުތު ވެގެން ދިޔައީ އަހަރެންގެ ނިދާފާވާ އީމާންކަން ހޭލި ވަގުތަކަށް. އަހަރެންނަށް ތެދުމަގު ފެނިގެން ދިޔަ ވަގުތަކަށް. ޣާފިލުކަމުން ސަލާމަތްވެގެން ދެވުނު ވަގުތަކަށް. އަހަރެންގެ ޙަޔާތް މުޅިން އަލުން ފެށިގެން ދިޔަ. އީމާންކަމާ ޞާލިޙު ޢަމަލުން ޒީނަތްތެރިކުރެފާވާ ޙަޔާތަކަށް އަހަރެންގެ ޙަޔާތް ވެގެން ދިޔަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އަހަރެންގެ އެ މަތިވެރި އުޚްތުގެ ހަނދާން އާވާ ކޮންމެ ފަހަރަކު އަހަރެންގެ ހިތަށް ވޭންތަކެއް ތަޙައްމަލު ކުރަންޖެހޭ. އެ އުޚްތާޔާ މެދުގާ އިހާނެތިކޮށް ކުރެވުނު ކަންތަކާ މެދު ހިތާމަ ކުރަންޖެހޭ. ނިންމާލަމުން ބުނެލަން، އެންމެހާ އަޚުންނާ އުޚްތުންނޭ، ޣާފިލްކަމާ ޣަފްލަތުން ހޭލާ. ތިމާމެންނީ އެހެން މީހުންނަށް ޢިބްރަތަކަށްވުމުގެ ކުރިން، އެހެން މީހުންގެ މިފަދަ ޢިބްރަތްތަކުން ޢިބްރަތް ޙާޞިލް ކުރައްވާ.